ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าต้านสังฆะเจ้าตังหลาย เจริญสุขเจริญธรรม มหามูลศรัทธา สาธุชน ต้านผู้ฟังธรรมะตางสถานีวิทยุ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในคลื่น FM 104.50 เมกะเฮิรตซ์ ทุกท่านทุกคน วันนี้อาตมาภาพ ต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ผู้ช่วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ ได้มาปะมาปบกับสาธุชน ในสารธรรมยามบ่าย เสียงธรรมพระธรรมจาริกวัดสลีโสดา พระอารามหลวง ช่วงนี้อากาศหนาว ศรัทธาญาติโยมตี้อุชุบรรพต ตี๋นดอยสุเทพเจ้าวัดสลีโสดา ตี๋นดอยอ้อยจ๊าง ก็อากาศหนาว ต้องใจ๊ผ้าห่ม ต้องใจ๊เครื่องจ้วยในก๋านนุ่งห่ม เพื่อหื้ออบอุ่นในอากาศตี้มันหนาวเย็นขึ้นมา ศรัทธาญาติโยมพุทธบริษัทตังหลายตี้ประสงค์จะถวายหมวก หมวกอุ่น หมวกกั๋นหนาว ถวายอังสะ ถุงเท้า ถุงมือ กับพระสงฆ์สามเณร ตลอดเถิงพระธรรมจาริก ก็มาเป๋นเจ้าภาพ มาถวายตี้วัดศรีโสดาได้เน่อ เนื่องจากพระเณรวัดสลีโสดาอยู่กั๋น 400 กว่ารูป บนดอยบนภูเขา พระธรรมจาริกแถม 300 กว่ารูป ตลอดเถิงเสื้อผ้าอาภรณ์ตี้จะจ้วยคลายหนาวหื้อกับปี้น้องราษฎรบนภูเขา ปี้น้องจาวเขา หมู่บ้านต่างๆ ตี้มีพระธรรมจาริกอยู่ ก็นำมามอบมาถวายหื้อกับวัดสลีโสดา พระอารามหลวงได้ จะได้นำเอาขึ้นไปแจกไปปั๋นหื้อกับปี้น้องจาวเขาทั่วภาคเหนือตี้มีวัดพระธรรมจาริก มีพระสงฆ์พระธรรมจาริกประจ๋ำอยู่แต่ละหมู่บ้าน หลายร้อยกว่าหมู่บ้าน 300 กว่าวัดพระธรรมจาริก และก็หมู่บ้านบริวารแถมเป๋นปันกว่าหมู่บ้าน ก็นำมาถวายตี้วัดสลีโสดา พระอารามหลวง ซึ่งเป๋นก๋องอำนวยก๋านรับเครื่องอุปโภคบริโภคกับศรัทธาสาธุชนผู้ใจ๋บุญตังหลาย แล้วก็วันนี้ก็มีเจ้าภาพ วันวาก็มีเจ้าภาพมาถวายกั๋นหลายท่าน แล้วก็นอกจากนั้นก็มาถวายตานภัตตาหารแก่พระสงฆ์สามเณร เจ้าภาพจากประเทศมาเลเซีย เจ้าภาพจากเจียงใหม่ จากกรุงเทพฯ เปิ้นได้อนุโมทนาตาน ร่วมเป๋นเจ้าภาพกับพระสงฆ์สามเณรถวายภัตตาหาร ก็ขออนุโมทนากับทุกๆ ท่านตี้มีน้ำจิตน้ำใจ๋ในก๋านหื้อตานสนับสนุนพระภิกษุสามเณรในวัดสลีโสดา แล้วก็พระธรรมจาริก ถวายข้าวสาร เครื่องปรุงอาหาร ถวายถ้วยโถโอจาน ก็ได้ใจ๊ได้ประโยชน์กับพระสงฆ์สามเณร ก็เป๋นก๋านมีน้ำใจ๋ ก๋านมีน้ำใจ๋ก็ได้แก่ความจริงใจ๋ตี้บ่หันแก่เพียงตั๋วเอง เอาเรื่องของตั๋วเอง บ่มีน้ำใจ๋ บ่หันแก่ตั๋วเอง หรือเรื่องของตั๋วเก่า หันอกหันใจ๋ หันคุณค่าของความเป๋นเปื้อนมนุษย์ มีความเอื้ออาทร เอาใจ๋ใส่ หื้อความสนใจ๋ในความตุ๊กข์สุขของคนอื่น พร้อมตี้จะหื้อความจ้วยเหลือเกื้อกูลกั๋น คนตี้มีน้ำใจ๋ ผู้ตี้มีน้ำใจ๋ จึงเป๋นผู้หื้อและผู้อาสาจ้วยเหลือสังคม ฮู้จักแบ่งปั๋น เสียสละความสุขส่วนต๋น เปื้อทำประโยชน์แก่ผู้อื่น รวมทั้งเข้าใจ๋หันใจ๋ผู้ตี้ได้รับความเดือดร้อน คนตี้มีน้ำใจ๋ก็จึงเต้ากับเป๋นคนมีใจ๋เอื้อเฟื้อ หรือเป๋นคนตี้มีเมตต๋า ก๋านแบ่งปั๋นก็คือก๋านส่งต่อเป๋นประโยชน์ซึ่งกั๋นและกั๋น ส่งต่อกั๋น น้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋น ก็จะได้รับความสุขกลับมาตึงผู้หื้อผู้ฮับ ได้แบ่งได้ปั๋นนั้นเป๋นก๋านเสียสละ เป๋นตานะอย่างนึ่ง เสียสละสิ่งของหรือว่าทรัพย์ปัจจัยเงินทองของต๋นหื้อแก่ผู้อื่นตี้ได้รับความเดือดร้อน หรือต้องก๋านความจ้วยเหลือจากเฮา ก๋านแบ่งปั๋นก็เป๋นคุณธรรมตี้จ้วยหื้อเฮาขจัดความหันแก่ตั๋วของเฮานั้นไป เป๋นผู้ตี้มีก๋านหื้อก๋านให้ และก็จะทำหื้อเฮาได้อยู่ร่วมกั๋นในสังคมอย่างมีความสุข ในหลักกำสอนในตางพระพุทธศาสนา ก็คือสังคหวัตถุสี่ หลักก๋านสงเคราะห์หรือจ้วยเหลือกั๋นและกั๋น มีลักษณะพฤติกรรมตี้ฮู้จักแบ่งปั๋น ฮู้จักก๋านหื้อเสียสละ ยินดีในความสุขของผู้อื่น จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น ก็ประกอบไปด้วยตานะ คือก๋านแบ่งปั๋น เอื้อเฟื้อเผื่อแผ่กั๋น พระสัมมาสัมพุทธเจ้ามุ่งตี้ธรรมตานมากกว่าอามิสตาน อามิสตาน ธรรมตานก็จะจ้วยเหลือแนะนำในสิ่งตี้ดี หื้อปัญญาเกิดขึ้น จ้วยเหลือกับผู้อื่น และก็จะได้แก้ไขในปัญหาต่างๆ หื้อลุล่วงไปด้วยดี อามิสตานก็เป๋นก๋านเกื้อกูลหื้อป๊นจากตุ๊กข์ได้รับความสุข นี่ก็เป๋นเรื่องตานะ คือก๋านแบ่งก๋านปั๋นนะ เผื่อแผ่กั๋น อันตี้สองนั้น ปิยวาจา คือก๋านอู้จ๋าตี้เป๋นตี้ฮักตี้เคารพนับถือ พระสัมมาสัมพุทธเจ้าทรงเน้นว่าต้องเป๋นกำตี้ม่วนหูไพเราะอ่อนหวาน ตี้ประกอบด้วยสัจจะ คือความจริงใจ๋ บ่ได้ปิ้นปล้อน หื้อเกิดประโยชน์แก่ผู้ตี้ได้อู้ได้จ๋าตวย อันตี้สามนั้น เป๋นอัตถจริยา อัตถจริยา ก๋านขวนขวายประพฤติต๋น บำเพ็งต๋นเป๋นประโยชน์แก่ผู้อื่น อัตถจริยาก็คือก๋านบำเพ็ญประโยชน์ ประพฤติปฏิบัติหื้อเป๋นประโยชน์แก่คนอื่น องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ได้เน้นตี้โลกัตถจริยา คือก๋านทำคุณประโยชน์หื้อแก่คนในตังหลายในวงกว้าง บ่จ๋ำกัดเฉพาะต๋นเอง และญาติปี้น้องคนใก้ชิดของเฮา อันตี้สี่นั้น สมานัตตตา มีต๋นเสมอ ก๋านฮู้จักปรับตั๋วกับผู้อื่น ร่วมสุขร่วมตุ๊กข์กั๋นได้ เสมอต้นเสมอปลาย เป๋นสังคหวัตถุ เป๋นก๋านสงเคราะห์จ้วยเหลือเกื้อกูล เสียสละแบ่งปั๋นหื้อความสุขกับผู้อื่น นั่นก็เป๋นธรรมะในตางพระพุทธศาสนาตังสี่ประก๋าน ก๋านแบ่งปั๋นเอื้อเฟื้อจ้วยเหลือกั๋นและกั๋นด้วยความจริงใจ๋ คงไว้ซึ่งมิตรภาพตี้มั่นคงและยั่งยืน ความเอื้ออาทรในกั๋นและกั๋น เอาใจ๋เปิ้นมาใส่ใจ๋เฮา เป๋นสายใยแห่งมิตรภาพตี้งดงาม ก๋านมีน้ำใจ๋เป๋นคุณธรรมพื้นฐานในก๋านอยู่ร่วมกั๋น ความมีน้ำใจ๋นำมาซึ่งมิตรภาพ มิตรภาพระหว่างครอบครัว มิตรภาพระหว่างเปื้อน มิตรภาพในสังคมชุมชน มิตรภาพนั้นสร้างโลกหื้องดงามเจริญ เป๋นสิ่งตี้แท้จริง ก็ได้มาปั๋นมาแบ่ง มาหื้อตานะ ก๋านหื้อตานจ้วยคลายหนาวกั๋นได้เน่อ ตี้วัดสลีโสดา พระอารามหลวง มีหมวก มีอังสะ ถุงเท้า ถุงมือ เครื่องอุปโภคคลายหนาว จ้วยเหลือปี้น้องราษฎรจาวเขาบนดอย ก็มากิ๋นมาตานกั๋นได้ หื้อตานข้าวสาร อาหารแห้ง เครื่องปรุง เครื่องใจ๊ ในก๋านปรุงอาหารในโรงฉันโรงครัว ตี้วัดสลีโสดานี่ก็อนุโมทนากับสาธุชนทุกท่านไว้ ณ โอกาสนี้ตวย ในต้นรายก๋านนี้ก็เอาบุญมาปั๋นมาฝากปี้น้องในก๋านมีน้ำใจ๋ ก๋านสร้างสังคหวัตถุ ก๋านแบ่งก๋านปั๋น เป๋นคนตี้มีน้ำจิตน้ำใจ๋ในสังคมร่มเย็นเป๋นสุขเนาะ ร่มใดไหนเล่าจะเย็นเท่าร่มโพธิ์ทอง ทั่วหล้าศรัทธายกย่อง ร่มของพุทธศาสนา ยิ่งกว่าร่มใด กันแดดไฟฝนลมนานา แผ่กิ่งก้านสาขา ปกคลุมประชาทุกชีวี เย็นใดไหนเล่าจะเทียมเท่าเย็นใจ พระธรรมที่ทรงตรัสไว้ เป็นความจริงใสตรัสไว้ด้วยดี ผู้ทำเห็นเองไม่จำกัดกาลเวลานาที ผิดถูกแก้กันตรงนี้ จะไม่มีเรื่องราวก่อกวน พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสาย เล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า ต้านสาธุชนพุทธบริษัทตังหลาย ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ฝากประชาสัมพันธ์งานบุญก๋านปฏิบัติธรรม ตี้ม่อนพระเจ้าสะหลีสองเมือง ดอยนางแก้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นจะมีก๋านเข้ากรรม ระหว่างวันตี้ 8 เถิงวันตี้ 12 ธันวาคม 2564 วันพูกวันฮือนี้ ตางสถานีจะไปจุไปรวมกั๋น ออกอากาศบรรยายธรรมะ ประกาศบุญหื้อกับสาธุชนไปทั่วบ้านทั่วเมือง วันตี้ 8 เถิง 12 ซึ่งเปิ้นได้มีก๋านปฏิบัติธรรม แล้วก็ก๋านสร้างพระธาตุเจ้าสองเมือง เป๋นสะหลีสองเมือง พระธาตุเจ้าเมืองเจียงใหม่ แล้วก็พระธาตุเจ้าเมืองเจียงฮาย ก็คือสร้างพระธาตุเจ้าดอยสุเตพจำลอง และก็พระธาตุเจ้าดอยตุงจำลอง ซึ่งจะเป๋นปูชนียวัตถุ เป๋นตี้กราบไหว้สักการะปู๋จาของคนตังหลาย เดินสัญจรผ่านไปมา ก็จะได้หันพระธาตุเจ้านี้ตั้งตระหง่านเอาไว้เป๋นพุทธานุสติ ได้รำลึกเถิงคุณแห่งพระสัมมาสัมพุทธเจ้า และก็จะเดินตางไปตางใดก็โดยสวัสดิภาพ แต่ก่อนนั้นก็เป๋นดอยเป๋นป่า มีพระเจ้าตั้งเอาไว้ พระสงฆ์ตี้เปิ้นชอบจาริก ก็ไปแวะไปพักกั๋นตี้หั้น เถิงประเวณี ศรัทธาญาติโยมก็ขึ้นไปตี้ดอยนางแก้ว ไปสักการะปู๋จา ไปกิ๋นไปตาน เป๋นสถานตี้ติดต่อ เป๋นเขตแดนระหว่างเมืองเจียงใหม่กับเมืองเจียงฮาย ก็ไปกิ๋นไปตานร่วมกั๋นได้เน่อ เปิ้นมีข้อประพฤติปฏิบัติว่า สืบกำกึ๊ดยึดเจตนา เสริมสร้างศรัทธานำปาประชาชน สมัยแต่ก่อนนั้น ต้านพระเดชพระคุณพระเทพวิสุทธิกุล ครูบากุศล กันทะโร วัดปุพพาราม หรือวัดอุปา เมืองเจียงใหม่ เป๋นเจ้าคณะจังหวัด ได้ไปร่วมกั๋น ต้านพระครูประจักษ์พัฒนกุล วัดแสนฝาง ได้สร้างพระเจ้าสะหลีสองเมือง เอาไปน้อมถวาย ก็มีตางคณะสงฆ์จังหวัดเจียงฮาย เวียงป่าเป้า ต้านอาจ๋ารย์พระมหาทองทรัพย์ ก็เป๋นอดีตพระธรรมจาริกเช่นเดียวกั๋น เปิ้นได้ไปเปิดวัดพระธรรมจาริกในอำเภอเวียงป่าเป้า อำเภอแม่สวย หลายตี้หลายแห่ง ได้ร่วมกับวัดสะหลีโสดา พระอารามหลวง สมัยต้านพระครูสิริธรรมจารี หรือต้านครูบาศรีวงศ์ เจริญวงศ์ อดีตเจ้าอาวาส แล้วก็เป๋นประธานสงฆ์พระธรรมจาริกในจังหวัดเจียงใหม่ ขึ้นเอาไปประดิษฐานเป๋นพระเจ้าสะหลีสองเมือง หื้อคนได้กราบได้ไหว้ได้สักการะปู๋จา แล้วก็มาเถิงปัจจุบันนี้เปิ้นได้มีสารเจตนารมณ์ต่อพระมหาเถระ ได้มีกำกึ๊ดตี้ได้สร้างมหาธาตุเจ้าสองเมืองไว้สักการะปู๋จา ก็ไปร่วมบุญร่วมกุศลกั๋นได้เน่อ ได้ฟังตางสถานีวิทยุ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ฝากบุญมาประกาศ หื้อศรัทธาญาติโยมได้มีส่วนร่วม ก็ถือว่าเป๋นก๋านทำบุญส่งท้ายปี๋ 2564 สร้างพระธาตุเจ้าสองเมือง สะหลีสองเมือง พระธาตุดอยตุงนั้นเปิ้นจะมีกู้ มีสองดวง เป๋นพระธาตุเจ้าดอยตุง ส่วนพระธาตุเจ้าดอยสุเตพก็เป๋นพระธาตุเจ้านึ่งดวง ก็จะตั้งประดิษฐานหื้อคนได้เป๋นพุทธานุสติ สัญจรผ่านไปมา บางต้านก็แวะ บางต้านก็กดแตร บางต้านก็ยกมือไหว้ อาตมาภาพไปเยี่ยมพระธรรมจาริกสายจังหวัดเจียงฮาย พะเยา ก็ไปแวะหลายครั้ง ขึ้นไปแอ่วไปดู รถจอดไว้ตังลุ่มก็เตียวขึ้นไป ไปกราบไปไหว้ ก็เป๋นรมณียสถานตี้ม่วนงัน เป๋นเขตแดนสองสะหลีสองเมือง ก็มีโอกาสไปร่วมบุญกุศลกั๋น หรือจะฮ้ายจะฮอม เป๋นปัจจัย เป๋นวัตถุสิ่งของอย่างใดอย่างนึ่งก็ได้ ตี้เปิ้นเข้ากรรมปฏิบัติธรรม โดยวันตี้ 8 เถิงวันตี้ 12 แล้วก็วันตี้ 12 จะเป๋นวันบรรจุพระธาตุเจ้าสองดวง ตี้ม่อนพระเจ้าสะหลีสองเมือง ดอยนางแก้ว ตี้มีประวัติศาสตร์ในอดีต ก๋านสร้างพระธาตุเจ้า ก็เป๋นอานิสงส์บุญใหญ่บุญหลวง ส่งท้ายปี๋เก่า หื้อกับศรัทธาญาติโยม แล้วก็ไปทำบุญต้อนรับปี๋ใหม่ ก๋านทำบุญสถานีวิทยุ บำรุงสถานีของ FM 104.50 เมกะเฮิรตซ์ ตี้เป๋นแม่ข่ายหื้อเฮาได้ฟังธรรมะกั๋นทุกๆ วันนี้ ก็จะไปเสริมไปสร้างสถานีหื้อมันดีขึ้น ญาติโยมก็จะได้ฟังธรรมะได้ชัดได้เจน ยกเอาธรรม ยกเอาวัตรเข้าไปในบ้านในจิตในใจ๋ของเฮา ก็เป๋นก๋านฮับบุญในวันขึ้นปี๋ใหม่ ในวันตี้ 9 มกราคม 2565 ทำบุญส่งท้ายปี๋เก่า สร้างพระธาตุเจ้าม่อนพระเจ้าสะหลีสองเมือง และทำบุญต้อนฮับปี๋ใหม่ ก๋านบำรุงสถานีวิทยุตอดผ้าป่าสามัคคี วัดฝายหิน มหาวิทยาลัยเจียงใหม่เน่อ อานิสงส์ในก๋านสร้างบุญ ร่วมสร้างพระธาตุเจดีย์ เจติยะ มหาเจติยะ บรรจุพระบรมสารีริกธาตุก็ดี หรืออัฐิธาตุก็ดี ก็มีผละอานิสงส์ตี้ได้ร่วมได้สร้างพระธาตุมหาเจติยะ บรรจุพระบรมสารีริกธาตุ อัฐิธาตุของพระอริยสงฆ์ บุคคลตี้ควรสักการะปู๋จา อันมีพระพุทธเจ้า พระปัจเจกพุทธเจ้า อรหันตาเจ้า พระเจ้าจักรพรรดิ เป๋นก๋านสร้างมังคละหื้อกับต๋นตั๋วอย่างสูงสุด เมื่อเฮาล่วงลับดับขันธ์ไป ก็ย่อมได้ไปสู่สุคติโลกสวรรค์ ย่อมได้ดวงต๋าหันธรรม และก็บรรลุมรรคผลนิพพานได้โดยง่าย ก๋านตี้มีส่วนร่วมสร้างมหาเจติยะพระธาตุเจดีย์ก็ดี จะมากจะน้อย ถ้าทำด้วยความเลื่อมใส ก็ย่อมได้อานิสงส์มากมาย ดังตี้มีตั๋วอย่างจะเล่าหื้อญาติโยมได้ฟังว่า พระเถระรูปนึ่งในอดีตชาติ ในอดีตกาล ในอดีตชาติก่อน พระเถระรูปนี้ในชาติก่อนมีส่วนร่วมสร้างมหาเจติยะพระธาตุเจดีย์ เพียงต้านได้ใส่ก้อนปูนขาวลงในช่องแผ่นอิฐ ซึ่งมหาชน ประชาชนก่ำลังก่ออิฐสร้างพระธาตุเจดีย์อยู่ เพื่อบรรจุพระบรมสารีริกธาตุ ด้วยจิตใจ๋ตี้เลื่อมใสศรัทธา อำนาจแห่งบุญนั้นก็ได้บันดาลหื้อต้านได้ไปเกิดในสวรรค์และโลกมนุษย์เถิง 94 กัป พอมาเถิงสมัยพระสมณโคดม พระสัมมาสัมพุทธเจ้าของเฮานี้ ต้านก็ได้มาบวชในพระพุทธศาสนา ต้านก็คือพระสุทาปิณฑิยเถระ แล้วก็มีเรื่องเล่าจากพระมหาโมคคัลลานะเถรว่าต้านได้ไปปบเตพบุตรต๋นนึ่ง มีวิมานสวยงามวิจิตรก๋านต๋า แวดล้อมด้วยนางฟ้าเป๋นปริวารเป๋นจ๋ำนวนมาก นางขับนางฟ้อน ขับร้องหื้อรื่นเริงบันเทิงเบิกบานใจ๋ และเตพบุตรต๋นนี้ก็มีอำนาจยิ่งใหญ่เหนือกว่าเตพบุตรตังหลายตังปวง ต้านก็จึงได้ถามเตพบุตรต๋นนั้นว่า เมื่อต้านได้เป๋นมนุษย์ ได้ทำบุญอันใดไว้หรือ ต้านเถิงมีอานุภาพมาก มีรัศมีสว่างไสวไปทั่วสารานุทิศ เป๋นอย่างนี้ เตพบุตรต๋นนั้นก็ได้ตอบต้านพระมหาโมคคัลลานะเถรเจ้าตี้ขึ้นไปจาริกบนเมืองสวรรค์ว่า แต่ก่อนได้เป๋นมนุษย์ ได้มีศรัทธาในพระพุทธศาสนา ออกบวชได้ 7 พรรษา และเป๋นสาวกของพระบรมศาสดา นามว่าสุเมธะ ต่อมาได้ดับขันธ์ปรินิพพานแล้ว พระบรมสารีริกธาตุของต้านบรรจุไว้ในรัตนมหาเจติยะ ซึ่งห่อหุ้มด้วยข่ายคำ ข่ายทองคำ ต้านได้จักจุงจวนประชาชนหื้อไปสักการะปู๋จา ด้วยความเลื่อมใสศรัทธา กุศลจะส่งผลหื้อขึ้นสวรรค์ ด้วยบุญนี้เองทำหื้อข้าพเจ้าได้มาเสวยสุขในสวรรค์ทิพยวิมานนี้เอง ส่วนพระมหากัสสปะเถระนั้น ต้านได้ไปพบเปรตต๋นนึ่ง มีกลิ่นเหม็นเน่า มีหนอนกิ๋นปาก นอกจากนี้ยังถูกยมพิบาลเฆี่ยนปาก ปาดปาก น้ำฮ้อนเข้าราดเข้าลวก หื้อแสบหื้อฮ้อน ก็จึงถามว่า ผลกรรมของเปรตนั้นมาด้วยเหตุใด ทราบด้วยว่าแต่ก่อนต๋นได้เป๋นคน เป๋นมนุษย์ ต๋นได้เป๋นจาวนครราชคฤห์ ได้ห้ามบ่หื้อลูกหื้อเมียปู๋จาสถูป บรรจุพระบรมสารีริกธาตุ พร้อมกับได้เล่าเถิงพวกตี้มีความกึ๊ดและก็ตำแนวเดียวกับต๋นเองนั้น ส่วนภรรยาและลูกของต๋นได้ไปเสวยอยู่บนสวรรค์ มีวิมานสวยสดงดงาม ก็เพราะอานิสงส์ตี้ได้ไปไหว้พระบรมสารีริกธาตุ สำหรับตั๋วต๋นเองนั้น ตั้งใจ๋ว่าหากได้เกิดเป๋นมนุษย์แถมครั้ง จะทำก๋านปู๋จามหาเจติยะพระธาตุเจดีย์สถูปเจติยะหื้อมากอย่างแน่นอน นอกจากนี้ในครั้งพุทธกาล พระเจ้าปเสนทิโกศลได้เสด็จไปเมืองสาวัตถี พร้อมด้วยพระบรมวงศานุวงศ์ และข้าราชบริพารเป๋นอันมาก ครั้นเถิงหาดทรายฮิมฝั่งแม่น้ำ พระองค์ก็ได้ตอดพระเนตรหันทรายขาวผ่องขาวบริสุทธิ์ยิ่งนัก ทรงมีพระทัยเลื่อมใสอย่างแรงกล้า ได้รับสั่งหื้อจ้วยกั๋นก่อกองทรายหื้อเป๋นรูปเจดีย์พระธาตุ 84,000 องค์ มองดูเป๋นทิวแถวสวยสดงดงาม เป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา แล้วก็ได้เสด็จไปเฝ้าพระสัมมาสัมพุทธเจ้าตี้บุปผารามมหาวิหาร แล้วก็ได้ทูลถามเถิงอานิสงส์ของก๋านก่อเจดีย์ทราย องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ถวายพระพรมหาบพิตรพระเจ้าปเสนทิโกศลไว้ว่า ผู้มีศรัทธาแฮงกล้าได้ก่อพระธาตุเจดีย์ทรายเถิง 84,000 ดวง หรือแม้แต่องค์เดียวก็ย่อมได้อานิสงส์ จะบ่ตกนรกตลอด 100 จาติ ถ้าเกิดเป๋นมนุษย์จะอุดมสมบูรณ์ทุกอย่าง มีจื้อเสียงเกียรติยศไปทั่วทุกทิศ จากนั้นก็จะได้ไปเกิดในสวรรค์ เสวยทิพยสมบัติอันมากมาย ก๋านก่อพระธาตุเจติยะ หรือเจดีย์ทราย เป๋นเรื่องของผู้มีความฉลาด มีความคิดตี้ดี ได้ทำเป๋นประเพณีมาแล้วในอดีต แม้แต่พระตถาคตเองนั้นก็เกยทำมาแล้ว ในครั้งเมื่อเป๋นโพธิสัตว์ ในครั้งนั้นพระตถาคตเจ้ายากจนมาก มีอาชีพตัดหลัวขาย วันนึ่งได้พบปะทรายขาวตี้สะอาด สวยสดงดงามในป่า ก็มีใจ๋ศรัทธาผ่องใส วันนั้นได้หยุดตัดหลัว ตัดไม้ตลอดวัน ได้กวาดทรายก่อเป๋นพระธาตุเจดีย์ โดยบ่หันแก่ความเหน็ดเหนื่อยลำบาก แล้วก็เปลื้องผ้าห่มของตนนั้น ฉีกทำเป๋นธงประดับไว้บนยอดเจดีย์ทรายนั้น เพื่อปู๋จาพระติสสะสัมมาสัมพุทธเจ้า แล้วอธิษฐานจิตหื้อเป๋นปัจจัยแห่งโพธิญาณในอนาคตกาล ครั้นเมื่อล่วงลับดับขันธ์มาแล้ว ก็ได้ไปเกิดในสวรรค์จั๊นดาวดึงส์อยู่ 2,000 ปี๋ทิพย์ เมื่อสิ้นอายุขัยก็ได้อุบัติมาเกิดเป๋นพระตถาคตสัมมาสัมพุทธเจ้านี้เอง สำหรับพระเจ้าปเสนทิโกศลนั้นก็ได้รับพยากรณ์ว่าจะได้เป๋นพระพุทธเจ้าในปายหน้า และพระมหากัสสปะเถรเจ้าก็ยังได้กล่าวเถิงประวัติและผลบุญแห่งก๋านสร้างพุทธมหาเจติยะของต้านไว้ ดังตี้ในครั้งตี้พระพุทธเจ้าตี้มีนามว่าปทุมุตตระ พระองค์ได้ปรินิพพานแล้ว พระมหากัสสปะก็ได้จักจวนหมู่ญาติปี้น้องมิตรแก้วสหายคำ ประชาชนได้มาร่วมกั๋นสร้างเจติยะบรรจุพระบรมสารีริกธาตุเพื่อปู๋จาพระพุทธเจ้า ก็ได้เจิญจวนมาจ้วยกั๋นเน่อ ทุกคนก็มาด้วยจิตใจ๋เลื่อมใสศรัทธาปีติอิ่มเอิบใจ๋ ได้จ้วยกั๋นสร้างมหาเจติยะสูงกล้าอันงดงามแล้วเสร็จลงด้วยความเรียบร้อย เจดีย์สูงได้ 100 ศอก สร้างผาสาท 500 ศอก สูงตระหง่านจรดขึ้นไปเถิงบนฟ้าปู๊น จรดเปียงฟ้า ทุกคนก็มีใจ๋ปีติเบิกบานในอานิสงส์บุญตี้ได้ปากั๋นทำสร้างพระธาตุนี้ไว้ เมื่อล่วงลับขันธะไป ต๋ายไปแล้วก็ไปเกิดในสวรรค์จั๊นดาวดึงส์ อยู่บนยานทิพย์ เตียมด้วยม้าสินธพ 1,000 ตั๋ว วิมานของต้านได้สูงตระหง่านเจ็ดจั๊น มีผาสาท 1,000 องค์ ซึ่งสร้างด้วยคำ ศาลาหน้ามุขสร้างด้วยแก้วมณี ส่องแสงสว่างไสวไปทั่วสารทิศ ทั้งยังมีอำนาจเหนือเตวดาตังหลายตังปวง เมื่อลงมาเกิดในโลกมนุษย์ ได้กัปตี้ 60,000 ในภัททกัปนี้ ได้เป๋นพระเจ้าจักรพรรดิตี้ยิ่งใหญ่ ครอบครองอาณาเขตไปสี่ทวีป มีแก้วแหวนเงินคำมากมายนานามหาศาล ประชาชนก็มีความสุขสำราญเหมือนดั่งเมืองบนสวรรค์จั๊นดาวดึงส์ และจาติสุดท้ายได้มาเกิดเป๋นสกุลพราหมณ์ตี้ร่ำรวยด้วยทรัพย์สมบัติตังหลายตังปวง แต่ก็สละทรัพย์นั้นออกบวชจ๋นสำเร็จเป๋นพระอรหันต์ เป๋นผู้เลิศด้วยปฏิสัมภิทาสี่ วิโมกข์แปด และอภิญญาหก ก๋านได้ไหว้พระธาตุมหาเจติยะเจดีย์ ก็ถือว่าเป๋นก๋านเสริมสร้างสิริมงคล เป๋นมังคละหื้อแก่ชีวิตเป๋นอย่างยิ่ง เพราะก๋านปู๋จาพระธาตุเป๋นสถานตี้บรรจุพระบรมสารีริกธาตุขององค์สมเด็จพระสัมมาสัมพุทธเจ้า จะนำมาซึ่งความสุขความเจริญมาสู่ผู้ตี้สักการะปู๋จา รวมทั้งอานิสงส์ผลบุญตี้ได้จากก๋านกราบก๋านไหว้ ยิ่งหากผู้ใดใผได้ปู๋จาด้วยจิตใจ๋ศรัทธาอันบริสุทธิ์แล้ว ได้กราบได้ไหว้เมื่อมีโอกาส อานุภาพความศักดิ์สิทธิ์ของมหาเจติยธาตุเจ้าจะดลบันดาลหื้อเกิดเป๋นมังคละสิริมงคลในชีวิต สำหรับคนตี้ได้สักการะปู๋จา อานิสงส์ในก๋านสร้างกุศลกับพระบรมสารีริกธาตุ มหาธาตุเจ้าตังหลายนั้น ได้กล่าวไว้ว่า ถ้าได้ถวายยอดฉัตรมหาธาตุเจดีย์ ก็จะได้รับความเคารพยกย่อง เกิดในชาติตระกูลสูง มีสง่าราศี ถวายคำ ถวายทองคำกับพระธาตุเจ้าก็จะมีผิวพรรณวรรณะงดงามเปล่งปลั่ง อุดมมั่งมูล อุดมมั่งคั่ง ถวายเงินหื้อกับพระธาตุเจ้า ใจ๋สว่างไสวอยู่เย็นเป๋นสุข ถวายรัตนะแก้วอัญมณีก็จะมีอานิสงส์รัศมีก๋ายติ๊บสว่าง มีราศี จะประสบโชคดี ถวายตี้บรรจุเครื่องมงคลต่างๆ เป๋นพระเครื่องก็ดี ก็มีก๋ำลังใจ๋ตี้จะต่อสู้กับอุปสรรค มักมีคนจ้วยเหลือตี้เวลาเฮามีปัญหา ถวายแผ่นคำเปียว เปียวคำปิดองค์มหาธาตุเจดีย์เจ้าก็มีราศี ผิวพรรณวรรณะงดงาม จิตใจ๋สว่าง แล้วก็มีความอบอุ่นใจ๋ ได้หื้อตานถวายอิฐหินปูนทรายสร้างพระธาตุเจ้าก็มีความมั่นคงในชีวิต ใจ๋คอก็จะหนักแน่น บ่โลเล ได้สร้างองค์พระธาตุเจ้าเจติยะ ก็มีอานิสงส์มักจะได้พบสิ่งตี้อันปรารถนา สุขภาพดี บ่มีวันอดวันอยาก บ่มีวันอดต๋าย ถวายตุงหลากสีประดับองค์พระธาตุ ถวายตุงหรือธงประดับประดาองค์พระธาตุเจ้าก็จะมีสง่าราศี ก๋ายติ๊บสว่างเกิดขึ้น ถวายโกมไฟหื้อแสงสว่าง ถวายเตียนกับพระธาตุเจ้า ใจ๋สว่าง ชีวิตจะสะดวกสบาย มีอุปสรรคนั้นน้อยลง มีปัญญาธรรมสูงขึ้น เบิกตางสู่ทิพย์พระเนตร ถวายดอกไม้อันเป๋นของบริสุทธิ์ต่างๆ นานา ก็จะมีอานิสงส์หื้อความสงบ สุขใจ๋ ใจ๋สะอาด ใจ๋ผ่องแผ้ว จื้นบาน ถวายธูปเครื่องหอมต่างๆ กับพระธาตุเจ้า จะได้มีความอบอุ่นในใจ๋ มีใจ๋สว่าง ก็มีอุปสรรคน้อยลง กลิ่นก๋าย มีกลิ่นก๋ายสะอาด สดชื่นอยู่สม่ำเสมอ ได้หื้อตานแผ่นหินปูปื้นมหาเจติยธาตุก็ดี จะมีอานิสงส์ มีปริวาร มีสมาธิดีขึ้น เวลาปฏิบัติธรรมก็จะมีมากขึ้น ได้หื้อตานถวายกระจกแก้วประดับองค์พระธาตุมหาเจดีย์ ก็จะมีก๋ายติ๊บสว่าง มีสง่าราศี มีคนศรัทธาหันความดีในตั๋วผู้ได้ทำ ได้หื้อตานผ้าเหลืองห่อหุ้มองค์มหาเจติยธาตุเจ้า จะได้เปิ้มปารมี เนกขัมมะปารมี ใจ๋สงบขึ้น มีโอกาสได้วิมุตติธรรมได้เร็วขึ้น สรงน้ำพระธาตุเจ้าเจดีย์ มีอานิสงส์หื้อใจ๋สะอาด สงบขึ้น ก๋ายและใจ๋จะจุ่มจื้นแจ่มใส มีสุขภาพดี ได้หื้อตานข้าวน้ำอาหารปู๋จา พระมหาธาตุเจดีย์เจ้า ก็มีอานิสงส์ได้มีความอุดมสมบูรณ์ อิ่มอกอิ่มใจ๋ สุขภาพดี ได้ไปประทักขิณาเวียนเตียนรอบมหาเจติยธาตุเจ้า ก็จะได้เพิ่มวิสัย ปัจจัยแห่งกุศลธรรม เป๋นสิริมงคล จ้วยยกระดับจิตใจ๋หื้อสูงขึ้น สะอาดขึ้น แสดงความเคารพอย่างสูงสุดต่อพระธาตุเจ้าด้วยความศรัทธาเลื่อมใสใจ๋จริง ก็จะมีอานิสงส์เป๋นตี้เคารพยกย่อง บ่มีใผเข้าใจ๋ผิด มองผิดกับเฮา มีบุญได้บารมี มีวิมุตติธรรม จากพระบรมธาตุจะไปสู่วิสุทธิมรรคผลนิพพานได้เร็วปานยิ่งขึ้น ได้เป๋นเจ้าภาพหรือมีส่วนจ้วยในก๋านสร้างมหาเจติยพระธาตุ ก็มีอานิสงส์ประสบสุขในจีวิตโดยทั่วไปแทบทุกด้าน และก็จะอุดมมั่งคั่ง มีคนเคารพนับถือจ้วยเหลือเฮาสม่ำเสมอ แล้วประก๋านนึ่ง ได้จ้วยบูรณะ ซ่อมแซมมหาเจติยพระธาตุ ก็มีอานิสงส์อายุมั่นยืนยาว สุขภาพดี มีผิวพรรณวรรณะ ฐานะก็จะมั่นคง สร้างเจติยะบรรจุพระบรมธาตุ ชีวิตก็จะมีความสุขปรารถนาทุกด้าน เป๋นตี้เคารพยกย่อง ได้มรรคผลนิพพานเร็วขึ้น ได้หื้อตานภาชนะบรรจุพระบรมธาตุในใจ๋พระธาตุเจ้าก็ดี ก็จะมีชีวิตมั่นคงปลอดภัย มั่งคั่ง มีปริวาร มีเกียรติ เป๋นตี้ยกย่องนับถือ ได้หื้อปู๋จากำไหว้พระธาตุก็ดี บทสวดมนต์ก็ดี กับพระธาตุเจ้าก็จะมีอานิสงส์เป๋นตี้ยกย่องสรรเสริญจากคนตังหลายตังปวง ได้พบในสิ่งตี้ดีตี้งาม จะมีเสียงม่วนไพเราะ มีวาจ๋าอันเป๋นตี้งดงาม เป๋นปิยวาจ๋า และก็มีสมาธิธรรมดียิ่งขึ้น ในอดีตนั้นมีพระปุริณฑูปิยเถระ ซึ่งเป๋นพระอรหันต์ในครั้งพุทธกาล ได้กล่าวเถิงผลตี้ต้านได้ฮับจากก๋านตี้ต้านได้สร้างพระสถูปเจดีย์ไว้ ว่าเราเป๋นชฎิลผู้มีตบะกล้า มีนามว่านารทะ เราอยู่ในป่า ผู้ตี้จะสั่งสอนเราบ่มีใผ ตี้จะมาสอน ตี้มักจะตักเตือนเราก็บ่มี เฮาบ่มีอาจ๋ารย์และอุปัชฌาย์ สิ่งตี้ควรปู๋จา เราควรสร้างหาหื้อเหมือนกั๋น เราจักได้จื้อว่าเป๋นผู้มีตี้เปิ้ง ครั้งนั้นเราได้ไปในแม่น้ำจื้ออเมริกา ตะล่อมเอาทรายมาก่อเจดีย์พระสถูปพระสัมมาสัมพุทธเจ้า เราได้ทำสถูปนั้นหื้อเป๋นนิมิต เราก่อสถูปตี้หาดทรายแล้วปิดคำ แล้วเอาดอกกระดึงทอง 3,000 ดวง 3,000 ดอกมาปู๋จา เฮาเป๋นผู้มีความอิ่มใจ๋ น้อมประนมก่อนอัญชลี นมัสก๋านทั้งเวลาเจ๊าเวลาค่ำ ไหว้มหาเจติยะเจ้าเหมือนถวายบังคมพระพุทธเจ้าในตี้เฉพาะพระพักตร์ ฉะนั้นในก๋านตี้กิเลสและความตรึกเกี่ยวด้วยความเป๋นกามคุณนั้นเกิดขึ้น เฮาย่อมนึกถึงเพ่งดูสถูปตี้ได้ทำไว้ เราประพฤติอยู่เช่นนี้ ได้ถูกพญามัจจุราชย่ำยี เราทำก๋านกิริยา ณ ตี้นั้นแล้วก็ได้ไปยังพรหมโลก และอยู่ในพรหมโลกตราบเต้าหมดอายุ แล้วมาบังเกิดในไตรทิพย์ได้เป๋นจอมเตวดา เสวยราชสมบัติในเตวโลก 80 จาติ ได้เป๋นพระเจ้าจักรพรรดิ 300 จาติ และได้เป๋นพระเจ้าประเทศราชนั้นไพบูลย์โดยคณานับบ่ได้ เราได้เสวยผลของดอกกระดึงหมู่นั้น ดอกกระดึงทองตี้ได้หื้อตานนั้น 22,000 ดวง แวดล้อมเราทุกภพ เพราะได้เป๋นผู้บำรุงพระสถูป ฝุ่นละอองย่อมบ่ติดกับตั๋ว ตี้ตั๋วเราเหงื่อบ่ไหล เรามีรัศมีแผ่ซ่านออกจากตั๋ว เพราะพระสถูปเราได้สร้างได้ไว้สักการะดีแล้ว เราได้บรรลุธรรมอันบ่หวั่นไหว ก็เพราะได้ก่อสถูป ผู้ปรารถนาจะทำก๋านกุศลก็ควรยึดเอาสิ่งตี้เป๋นสาระความปฏิบัตินั่นเองเป๋นสาระ เมื่อถึงภพจาติสุดท้ายเราเกิดในสกุลพราหมณ์มหาศาลอันมั่งคั่ง ในนครสาวัตถี เราได้หันพระสถูปเสมอ จึงระลึกถึงสถูปเจดีย์ ระลึกถึงเจติยะขึ้นได้ ได้นั่งอาสนะอันเดียวได้บรรลุธรรมอรหันตะแล้ว เราได้บรรลุอรหันต์ตั้งแต่อายุ 7 ขวบ เราแสวงหาพระพุทธเจ้า เราได้เห็นพระธรรม จึงออกเรือนบรรพชาในสำนักของพระสากยบุตร ตี้ควรทำกิจตี้ควรทำในศาสนาของพระสากยบุตร เราก็ได้ทำแล้ว ตังหลายตังปวง ข้าแต่พระผู้มีความเปียรอันยิ่งใหญ่ สาวกของพระองค์เป๋นผู้ล่วงป๊นเวรภัยทุกอย่าง ล่วงป๊นเกี่ยวข้องทั้งปวง นี้เป๋นผลแห่งได้สร้างสถูปเจดีย์ ก็นำเอาอานิสงส์มาปั๋นมาฝากปี้น้องศรัทธาต้านตังหลาย มีโอกาสเน่อ ได้ร่วมสร้างปุญญาบารมีมหาธาตุเจ้า ตี้ม่อนพระเจ้าสะหลีสองเมือง พระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าดอยตุง ก็มีองค์พระเจ้าสะหลีสองเมือง ได้ประดิษฐานเป๋นหลักใจ๋ ได้เป๋นพุทธานุสติ คนตังหลายไปก๋ายไปผ่าน ขับรถก็ดี แวะไหว้แวะสาก็ดี ก็เป๋นอานิสงส์อันยิ่งใหญ่ไพศาล เป๋นก๋านทำบุญส่งต๊ายปี๋เก่า แล้วก็เข้าสู่ปี๋ใหม่ จะได้มีความเจริญรุ่งเรืองสืบไป วันนี้อาตมาภาพได้มาอู้มาจ๋าสาระธรรมมาปั๋นมาฝากปี้น้องศรัทธาสาธุชน ในรายก๋านเสียงธรรมพระธรรมจาริกวัดสะหลีโสดา พระอารามหลวง ก็ขออนุโมทนากับทุกท่าน ก็มาเถิงต๊ายรายก๋านวันนี้ ขอความสุขสวัสดีจงมีแก่ต้านสาธุชนผู้ฟังตังหลาย ปรารถนาบุญกุศลก็ได้เร่งรีบทำ จะได้มีบุญบารมีกับต๋นกับตั๋ว ดังตี้ได้กล่าวยังอานิสงส์ก๋านได้สร้างพระธาตุ ร่วมสร้างพระธาตุ หื้อต้านตังหลายได้ฟังในสาระธรรมยามบ่ายวันนี้ ขอหื้อทุกท่านประสบความสุขความเจริญกั๋นถ้วนหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จ๊ะ